ก่อนจะไปซื้อเก้าอี้พี่น้อง มาบ้านเมียเก่าแล้วก่อน มาบ้านแม่ใหญ่ โอ้ ฟีนวีด หิมะคักแน่ ตก 3 มื้อเองเด้นี่ อันนี้อันใหม่เด้อนี่พี่น้อง นี่ใหม่เด้อนี่เด้อ มาเบิ่งทะเลหิมะ ว่าจะไปซื้อเก้าอี้ก็เลยมารับยาสูบก่อน พ่อใหญ่เพิ่นขาดยาสูบบ่ได้ เพิ่นฝากแม่ใหญ่ซื้อมาให้จากเรือนะคะ โซนเล่นยบบ้านูไหน โรยอินเตอร์ คันเชีย พ่อใหญ่ใหม่แล้วเฮ็ดหยัง รถตักหิมะหิเมะเราไปใส่ นี่รถเกล็ดหิมะเรา งานประจำเรา งานพิเศษเราเด้ เรามีแท่งน้ำมันเองได้อยู่นี่ แล้วก็อินเตอร์ก็อีแดนแบกเอง Kanske man blir fast där. Ja, stannar. โอเค เราสิจอดใส่เจ้ากระจอด สุดเจ้าไปจอดข้างพุ่น เจ้าคือบ่ไปจอด Jag vet en gång jag körde där, där fastnade jag. เออ บอกข่อยให้ระวัง เดี๋ยวข่อยสิล้ม Hallå? สิล้มนี่ล่ะ เขาเกล็ดออกแล้ว พ่อใหญ่เราเกล็ดถนนแล้ว ทางไปบ้านแม่พิน ข้ามน้ำไปกะแม่นค่ะ จากนี้ไปประมาณ 3 โลก็ฮอดบ้านแม่พินนะคะ นี่ ฟืนพี่น้อง กองฟืน กองฟืน กองฟืนที่เพิ่นผ่าไว้ เพิ่นมีเครื่องผ่าอยู่ในห้อง เพิ่นเฮ็ดแบบถืกกฎหมาย เพิ่นมีป่าไม้ของเพิ่นเองค่ะ เครื่องมือครบ อึบหน้านิดผักเขียด อกโลหน้าวีวี ละ อ้าว วุ่นวายยากนำแต่อันยาสูบนี่แหละ ตาหน่าย ลืมยาสูบว่าซั่น ว่าสิลืมเฮ็ดหยังล่ะ ลืมก็บ่ได้ยากเด้ฝรั่งนี่ คิดบ่ออกบ่ ว่าเจ้าของมาเอายาสูบก็เปิดกล่องใหม่สูบแล้วก็แล้ว เพราะหยังเราคิดอีหยังง่ายๆบ่ได้เด้พี่น้อง เบิ่งแหน่เพิ่นจอดหั้นแฮงขวางทางเขา เพิ่นว่าจอดนี่แล้วมันจั่งบ่ขวาง เพิ่นว่าหั้นหามาจอดนี่ เพิ่นก็บ่จอดเด้ ข้อยอยากนอนลงนี่นี่ นอนลงในหิมะขาวๆนี่ บ่ได้ดอกพี่น้อง กำลังเฮ็ดงานอยู่ เดี๋ยวไข้ขึ้น ว่าแต่เลิกงานนะคะ เลิกงานก็มานำเพิ่น เฮ้ วีวี เฮ้ ดูโยบ้าแฮ อ่าฮะ Extra pengar lønn. Hur mycket på en timme? น้องชายเพิ่นมานี่มาตักหิมะให้พี่สะใภ้กับพี่อ้าย พี่อ้ายเพิ่นหายป่วยใหม่ๆ เพิ่นผ่าตัด Komma länge. Länge, kom hit. Nej, ja, lite stund. Aha. Britt-Marie. Ja. Inne. Ja. น้องสะใภ้ก็มาถามว่ามาเหิงนะบ่ ได้จักพักแล้ว โอ้ Kan inte gå, kan inte gå i snö allting. Vad gör du? ไปบ่ได้เลยพี่น้อง โรงไก่ ตั้งแต่เพิ่นป่วยมาบ่ได้เฮ็ดฮอดไก่ ทางลงแม่น้ำ น้ำอันเดียวกันกับหลังบ้านแม่พินล่ะค่ะ หม่องพ่อใหญ่อัน ผัวแม่ใหญ่พินละไหว แม่น้ำอันเดียวกัน ข้ามถนนมาซื่อๆ เอาน้ำแดงราด น้ำเขียวราดพี่น้อง หม่องนี้ก็หม่องปลูกผักเพิ่น ปีนี้เพิ่นสิได้ปลูกบ่ เพิ่นป่วย ขนาดน้องยังได้มาซอยตักหิมะออก เดี๋ยวขึ้นไปทักทายเพิ่นก่อนเด้อจ้า รักนะ จุ๊บๆ